ជាអ្នកដែលមានចំណេះដឹងច្រើនអស់ចានដែរពិភពលោកចាត់ទុកក្រូចឆ្មាគឺជារបស់សំខាន់ជាងគេបំផុតនៅលើពិភពលោកតើវាអស់ចាត់ដោយបណ្ឌិតទៅក្រូចឆ្មាត្រូវបានគេទទួលស្គាល់ថាគឺជារបស់ដែលសំខាន់បំផុតនៅទូទាំងពិភពលោកដូច្នេះសូមទទួលស្នើអំពីថាតើក្រូចឆ្មាមានសារៈសំខាន់អ្វីខ្លះទី1គឺធ្វើឲ្យឃ្លាកសក្មេងអ្វីដែលធ្វើឲ្យឃ្លាកសពូកែជាងក្រូចឆ្មានោះទេមុនពេលដែលលោកអ្នកទៅងូតទឹក សូមយកក្រូចឆ្មាមកលាបហើយនឹងដកខាត់នៅលើក្លៀករបស់លោកអ្នកមុននឹងចូលទៅងូតទឹកការដកក្លៀកជាប្រចាំបែបនេះវានឹងធ្វើឲ្យក្លៀករបស់លោកអ្នកសថែមទាំងជំរុះរោមនិងចិត្តរញើបានល្អប្រសើរទៀតផងបន្ទាប់ពីងូតទឹករួចលោកអ្នកអាចប្រើជាក្រែមផ្ដល់សំណាបដល់ស្បែកដើម្បីបន្ទន់ក្លៀករបស់លោកអ្នកឲ្យកាន់តែសនិងទន់រលោងទី2គឺបណ្ដេញសត្វល្អិតលោកអ្នកប្រហែលជាបានទស្សនាកម្មវិធីសុខភាពអ្នកដែលបង្ហាញជូនអំពីការ បណ្ដេញសត្វមូសដែលប្រើខ្លាំពូជាមួយក្រូចឆ្មាដូចជាកន្លាតរុយនិងមូសជាដើមវិធីធ្វើគឺដាក់បីកំចាត់មូសនិងស្រមោចចេញពីបន្ទប់របស់លោកអ្នកសូមយកក្រូចឆ្មាពូជាពីចំណែកហើយដោតខ្លាំពូនៅក្នុងក្រូចឆ្មានោះសត្វទាំងនោះដេញចេញពីបន្ទប់ភ្លាមៗតែម្ដងទី3គឺជំរះស្នាមប្រឡាក់ពីផ្លែឈើដូចជាផ្លែប្លូប៊េរីជាដើម នៅពេលដែលលោកអ្នកកំពុងតែរៀបចំផ្លែឈើស្រស់លោកអ្នកប្រហែលជាអាចប្រឡាក់ដៃដូច្នេះហើយទឹកក្រូចឆ្មានឹងជួយជំរះពណ៌ដែលនៅជាប់នឹងស្បែករបស់អ្នកមិនត្រឹមតែប៉ុណ្ណោះទឹកក្រូចឆ្មាក៏កម្ចាត់ស្នាមប្រឡាក់នៅលើសម្លៀកបំពាក់បានយ៉ាងងាយស្រួលដោយគ្រាន់តែត្រាំសម្លៀកបំពាក់ក្នុងទឹកក្រូចឆ្មាពីរបីនាទីតែប៉ុណ្ណោះមួយទៀតក្រូចឆ្មាគឺអាចកម្ចាត់ក្លិនបន្លំនៅក្នុងស្បែកជើងរបស់លោកអ្ន
hà việc bất chì miên khăn mũi đầy mình cua ở sớm nụ tê chạy đó chạy đạp bay cầm chặt khăn ạc rõ tình ổn nụ ở chanh bì sẽ bãi chương rồi bọn lúc nè cứ dương cron tài giá sử bộ cửa chứng mát đã khăn khăn nông sử bãi chương chứ bì xác cứ sử bãi chương khlúc to tay mà đó cứ thử bẹp ní ở sử bãi chương đặt miên khăn thôi mà đang tà lọc bằng vinh hay ở miên khăn ạc rõ chạy tình ạc tây nụ tê chạy mình sầm rúa propan rụm lệ hà dựng đơn than đất khăn ông khôn pran được bao dưỡng miền propan cà phê riêng cây tràn hai còn miền sợi riêng xanh xanh đôi chiếc tham cà phê phổ viên lồng ven chị đám đại thôi càng nghiệp xanh xanh bị khỉ nhưng làm mấy rồi chấm má cứ trên đại cái tên mùi là ở xa phong đá đất khăn ông ca sầm ạt phơi propan rụm lệ hà được bao dưỡng đào dưới đất ông pi bị thi phơi trẻ bị thi sầm mạnh nút cứ dưng nhám tật rồi chấm má cái đá ở trên bồn nằm tật khmốm nơi bề bắc bên đại dương buốt tê tê, bên đại thà, bên đại dương cạo bị kinh phlem, kêu như ai thuê nhà bán phlem, trẻ, hai đường chuối thuê ai prasa láng, đời ca đùm lệ hả, nóc băng can, propan phep san, propan lục nè, bên trâm tai bẩn nọ, cá tự tiên tự kêu chim ai chim bồn tự đá lưới chim bồn tự khmốc nơi bề bắc, có chuỗi băng can vitamin C tự đào sáy thuê ai tôn rồi lốn, đừng so thá thèm tiệt phong.